స్పెయిన్ దేశంలో ఉన్న లా పల్మాస్ అనే దీవిలో కుంబ్రే వీజా అనే వాల్కెనో నుండి లావా ప్రవాహం అట్లాంటిక్ మహాసముద్రంలోకి చేరుకొని కొత్త డెల్టాను సృష్టిస్తుంది. సముద్రంలోకి ప్రవేశించి లావా ఈ డెల్టాలు స్పానిష్ ఐలాండ్కి 43 హెక్టార్లు అంటే 106 ఎకర్స్ని జోడించాయి. సెప్టెంబర్ 19 నాటి నుండి ఇప్పటి వరకు కుంబ్రే వీజా వాల్కెనో ఎరప్షన్ జరుగుతూనే ఉంది. 300 సంవత్సరాల కంటే ఎక్కువ కాలం తర్వాత లా పల్మా ఎరప్షన్ జరిగింది. ఎరప్షన్ జరిగినప్పటి నుండి దాదాపు 7,000 కంటే ఎక్కువ మందిని ఎవాక్యుయేట్ చేయడం జరిగింది. 2,600 కంటే ఎక్కువ బిల్డింగ్స్ అగ్నిపర్వతానికి ఆహుతి అయ్యాయి. కుంబ్రే వీజా అనే వాల్కెనో యాక్టివ్ వాల్కెనో అయినప్పటికీ 300 సంవత్సరాల నుండి ఎప్పుడూ ఎరప్షన్ జరగలేదు. పెరిగిన కార్యాచరణ ఫలితంగా లావా యొక్క అనేక అద్భుతమైన ఫౌంటైన్లు ఉత్పత్తి చేయబడ్డాయి. వీటిలో కొన్ని 375 మీటర్లు లేదా 1,230 అడుగుల కంటే ఎక్కువ ఎత్తును కలిగి ఉన్నాయి. ఈ ఫౌంటైన్లు 20 గంటల కంటే ఎక్కువసేపు ఉన్నాయి. అక్కడి ప్రజలకు నిజంగా ఒక అద్భుతమైన ప్రదర్శనను అందించాయి.